ดอกกำลังงามเลยครับพี่น้อง สวัสดีครับผมพี่น้อง มื้อนี้ก็พามาเลาะโคกอีกคือเก่าแล้วครับ หมอกลงแต่เช้าครับพี่น้อง เย็นจ้อยๆ อยู่ครับ แดดบ่ทันได้ออกอยู่พี่น้อง เราตามไปลุ้นนำกันครับว่าสิได้บ่ครับมื้อนี้ ไปครับผม เพียพี่น้องครับ ดอกหนึ่งครับ เห็ดกอ พ้อแล้วพี่น้อง เขาอุ้มใดมีแต่ฮอยเขาตัดขาเอาครับ นี่พี่น้อง เห็ดกอดอกแรกครับ ได้เห็ดหาดมาดอกหนึ่งพี่น้อง กับเห็ดกอน้อย เป็นจีอยู่ครับ ไปครับพี่น้อง ลุ้นต่อครับ มันสิได้เพิ่มบ่ครับ เห็ดถ่านพี่น้อง สองดอกงามๆ นะครับเด้อ เห็ดหน้าขาวพี่น้อง แข็งดีอยู่ครับเนี่ย เห็ดกอพี่น้อง มีดอกเดียวครับ เห็ดหน้าขาวพี่น้อง ดอกกำลังนั่นดีอยู่ครับ ดอกแข็งดีอยู่ นี่พี่น้องอีกดอกหนึ่ง เพียพี่น้อง ไอ้ขาวๆ นี่มันเฒ่าไปแล้วครับเนี่ย เป็นกีก็มีอยู่พี่น้อง นะครับ เฒ่าแล้วพี่น้อง ถืกฝนแล้วมันเฒ่าไวครับนะ นี่พี่น้อง อันอยู่ใต้ใบไม้ทรงแข็งแน่อยู่ครับ นี่พี่น้อง เฒ่าเบิดครับ เห็ดถ่านพี่น้อง เดี๋ยวครับ เน่า โอเค เปื่อยแล้วไหมพี่น้อง เปื่อยไปแล้วครับ ถ่านหอมครับพี่น้อง บ่แม่นถ่านใหญ่ดอก นะครับ นี่พี่น้อง พาเบิ่งบรรยากาศเช้าๆ ครับ ตอนนี้ก็ 2 โมงกว่าๆ แล้วพี่น้อง หมอกยังตึบอยู่ครับ นี่แหละครับ โคกเห็ดพี่น้อง เห็ดกอครับพี่น้อง ดอกกำลังงามเลยครับพี่น้อง เดี๋ยวครับ ยังมีอีกดอกหนึ่งครับพี่น้อง ปาด หลีดีแท้ ย่างเข้ามาสองรอบแล้วพี่น้อง ดอนเนี่ย เข้ามาตอนหมอกเหลียวบ่เห็นครับ เข้ามาตอนฟ้าเปิดแล้วค่อยเหลียวเห็นครับ เอาละครับพี่น้อง บัดนี้มาเบิ่งผลงานกันครับ ก็ได้เห็ดก่อ เห็ดถ่านครับ เห็ดถ่านหอมครับ บ่แม่นเห็ดถ่านใหญ่ครับ แล้วก็เห็ดหน้าขาวพี่น้อง มื้อนี้ก็หมานอยู่ครับ แต่ว่ามื้อนี้บ่ได้เข้าไปลึกครับพี่น้อง หาอยู่เลาะๆ ทางนี่แหละครับ ก็สิได้ลงไปเฮ็ดงานต่อแล้วพี่น้อง คลิปนี้ก็เอาส่ำนี้แหละครับ ฝากกดไลค์ กดแชร์ กดติดตามให้นำเด้อครับพี่น้อง ขอบคุณครับ